สัมมาสัมพุทธัสสะ นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ กาเลนะ ธัมมัสสวนัง เอตัมมังคะละมุตตะมันติ ก็ขอโอกาสครูบาอาจารย์ พระเจ้าพระสงฆ์ทุกองค์ทุกรูปที่เคารพ เจริญพรบรรดาศรัทธาญาติโยม อุบาสกอุบาสิกา สาธุชนทั้งหลาย มื้อนี้เฮาทั้งหลายได้มาบำเพ็ญบุญ หรือมาปฏิบัติธรรม ผู้ลางคนก็มาแต่มื้อแรกจนฮอดมื้อนี้ ผู้ลางคนก็มามื้อสุดท้ายเอา ไปมื้อสุดท้ายเอาก็ได้ดอก เพิ่นว่าเอามือลง จริงๆ ล่ะ อยากให้มาแต่มื้อแรกพุ้นละ เอามาสั่งสมไป ให้มันเป็นอุปนิสัยปัจจัยเด้ อ้าว หลวงพ่อก็มามื้อสุดท้ายคือกันล่ะ คันเว้าแล้วก็ดี บาดที่แม่ออก ตามเหตุตามปัจจัย ตามกาลตามเวลา เมื่ออายุมากขึ้น พรรษามากขึ้น บ่อึด ตั้งแต่ผู้นิมนต์ นิมนต์ไปเป็นประธาน หม่องหั้นหม่องนี้ ฉันเช้าพู้นอยู่พู้นไป ทำบุญอุทิศอยู่พู้นไป คนตายอยู่พู้นก็ไป ตะล่อนตะล่อน โอ้ บ่แม่นสบาย แม่ออกเด้อ แต่ก็บ่เป็นหยังดอก เฮาเกิดมาสร้างบุญสร้างกุศลสร้างบารมี อยากให้กำลังใจทุกคน อย่าเกียจคร้านในการสร้างบุญกุศล บ่แม่นอยู่ๆ แล้วเฮาสิไปหาขอเอาบุญ ขอเอาความสุข บ่แม่นเด้ ต้องฟังดีๆ สุภาษิตคำนี้เพิ่นบอกว่า สุโข ปุญญัสสะ อุจจโย ต้องสั่งสมบุญจึงจะนำมาซึ่งความสุข เย ธัมมา เหตุปัพพวา เตสัง เหตุง ตถาคโต เตสัญจะ โย นิโรโธ จะ เอวัง วาที มหาสมโน พระอัสสชิ เพิ่นเว้ากับอุปติสสะ ลูกมหาเศรษฐีผู้หนึ่ง ไปพบกัน ไปพบกัน อุปติสสะเห็นพระอัสสชิเพิ่นกำลังเตรียมโตไปพักอยู่ชายป่า สิเข้าหมู่บ้าน พระอัสสชิ เมื่อเพิ่นฟังเทศน์จากพระพุทธเจ้าแล้ว เพิ่นก็ได้ดวงตาเห็นธรรม มีข้อวัตรปฏิบัติอันดีงาม ข้อวัตรปฏิบัติเด้ คือศีลนั่นแหละ จะลุกขึ้น จะนั่งลง เก็บผ้าปูอาสนะ เก็บผ้าปูที่นอน เก็บกด เก็บหยังเนาะ กางกด โอ้ งาม พระอุปติสสะ บ่แม่นพระอุปติสสะ อุปติสสะมาณพ เห็นแล้ว โอ้ ครูเพิ่นเป็นผู้ใด อาจารย์เพิ่นเป็นผู้ใดน้อ อยากฮู้ เพิ่นคืองามแท้ จับบาตรย่างออกไป คือพระเพิ่นจับบาตรย่างออกไป เป็นบิณฑบาต โอ้ บิณฑบาตก็งาม สังเกต นี่ผู้มีสติ ผู้มีปัญญา เพิ่นฮู้จักสังเกต ครูอยู่ไสน้อ อาจารย์อยู่ไสน้อ เดี๋ยวสิไปถามเบิ่ง นำเข้าไป เพิ่นไปบิณฑบาต ญาติโยมอยู่ในบ้านอยู่ในเฮือนเห็น คนขอทานก็อีกแนวหนึ่งเด้ คนขอทานเป็นอีกแนวหนึ่ง แต่นี่พระสงฆ์สมณะ เป็นลูกศิษย์ของพระพุทธเจ้า ได้รับการถ่ายทอดออกไป ได้รับการถ่ายทอดออกไป มันก็รับเอาด้วยดี เอาไปปฏิบัติ ก็เลยงาม เดินอ้อมบ้านไป โอ้ย งามหลาย งามหลาย ก็มีคนมาใส่ด้วยความเคารพเลื่อมใสอิหยังต่างๆ นี่ล่ะ กลับมา โอ้ อุปติสสะมันก็แนมเบิ่ง นำก้นไปก็แนมเบิ่ง โอ้ งาม ผู้นี้ละมั้งสิเป็นครูเฮา สิเป็นอาจารย์เฮา ในความรู้สึก เพราะไปเบิ่งแล้วหม่องหั้นหม่องนี้ ครูอาจารย์อยู่หม่องหั้นหม่องนี้หมดล่ะ ถามไถ่ข้อวัตรปฏิบัติหมดล่ะ อยู่นำก็หลาย หลายมื้อ บางองค์บางท่านฤๅษีชีไพร แต่บ่พอในใจ แต่สำหรับผู้นี้แนมเบิ่งก็พอใจแล้ว จั่งซี้นะ นี่คือภายนอกเด้ ภายนอกคือการห่มผ้า การจับบาตร การเปิดบาตร อ้าย มันรู้สึกในความรู้สึกว่ามันงาม งามในตา ในที่สุด สนทนาพาที อุปติสสะถามว่า ท่านมีครูอยู่ที่ไหน อาจารย์อยู่ที่ไหน ท่านได้ธรรมจากใคร ใครเป็นอาจารย์ของท่าน สอนธรรมให้เราฟังหน่อย ว่าซั่นว่า พระอัสสชิเพิ่นถ่อมโต เพิ่นว่าเฮาเพิ่งศึกษามาใหม่จากครูจากอาจารย์ ครูของเฮา อาจารย์ของเฮาคือพระสัมมาสัมโพธิญาณ คือพระพุทธเจ้า ข้าพเจ้าจำได้แค่น้อยเดียว เพิ่นว่า จำได้น้อยเดียว จำได้ไม่มากที่ท่านสอน เอาไม่มากหรอก ไม่ต้องมาก เพิ่นก็กล่าวคือหลวงพ่อกล่าวว่าหั่น เป็นภาษาบาลี บอกว่าธรรมสิ่งใดสิ่งหนึ่งมีความเกิดขึ้นเป็นธรรมดา สิ่งนั้นทั้งหมดมีความดับไปเป็นธรรมดา ทุกสิ่งทุกอย่างเกิดจากเหตุ ทุกสิ่งทุกอย่างเกิดจากเหตุ จะมีความสุขก็เพราะเหตุ มีความทุกข์ก็เพราะเหตุ จะมีความเจริญก็มีเหตุแห่งความเจริญ จะเสื่อมก็มีเหตุแห่งความเสื่อม โอ้ ส่ำนี่เข้าใจทันทีเลย เข้าใจจั่งซั่นนะ คือกันกับเฮาสิมีความสุขไปข้างหน้า มันต้องมีเหตุแห่งความสุขเด้ เหตุอันนั้นก็คือบุญ หรือเหตุอันนั้นก็คือคุณความดี คนเฮาสิทุกข์มัน สิฉิบหายวายวอด สิเป็นอิหยังต่างๆ นานา มันมีเหตุของมันมาแล้ว เหตุของมันนั่นก็คือสิ่งที่ไม่ดี การกระทำทางกายบ่ดีมาแล้ว คำพูด จักบ่ดีอยู่ไสอยู่ไสแน่ จักสาป จักแช่ง จักฮ้าย จักด่า จักว่า จักอิหยังกล่าวร้าย เว้าพื้นฐานขวัญผู้อื่นเพิ่น โตบ่ดีอีหลีบาดนี้คือโตใจบาด จักอิจฉา จักพยาบาท จักอาฆาต จักจองเวรผู้นั้นผู้นี้ เป็นคนขี้โกรธ เป็นคนขี้หงุดหงิด อิหยังต่างๆ เอาแต่ใจเจ้าของ ในใจนี่มันวุ่นวะวุ่นวาย สารพัดสารเพ โตนั่นคือเหตุแห่งความทุกข์ นั้นคือเหตุแห่งความฉิบหาย โตนั้นมันบ่ดีอยู่ในใจแล้ว มันสิหมักหมมอยู่ในหั่นเลยน่ะ มันเป็นลักษณะจั่งซี้ โอ้ย เก็บดอกไม้ไปขอเถอะ จากเจ้าพ่อ จากเจ้าแม่ จากสิ่งศักดิ์สิทธิ์ หม่องหั่นหม่องนี่ ต้นไม้ใหญ่ ศาลพระภูมิ แจบก็บ่ได้ หรือเป็นคนชอบอ้อนวอน สาธุเด้อเทวดาอารักษ์ พระภูมิเจ้าที่ ผีสางนางไม้ อารักษ์ทั้งหลาย พญานาค พญาครุฑ ดลบันดาลให้ข้าพเจ้าได้มีความสุข ให้มีความเจริญเด้อ ขะน้อยว่าซั่น ฮู้จักเพิ่นบ่ หมู่เจ้าฮู้จักเพิ่นบ่ เคยเห็นเพิ่นบ่ อยากถามที่ตรงนี้ เคยเห็นเพิ่นบ่ อันสิไปขอนั่นนะ เอา คันบ่เคยเห็นกันจั่งสิมาขอหลวงพ่อ หลวงพ่อสิให้บ่ เอา ลองเบิ่งติล่ะ มันเป็นลักษณะจั่งซั่น อันนี้ โอ้ย อยากมีสุขแล้วไปขอเหรอ จากเทวดาผู้นั้นผู้นี้ คุณธรรมของเทวดาก็บ่มี คุณธรรมของมนุษย์ก็บ่มี มีแต่ผี มีแต่เปรตอยู่ในหั่น โอ้ย มันก็บ่ได้หยังเลย จั่งซี้เป็นต้นนะ ฉะนั้นคำสอนของพระพุทธเจ้า มันจึงมีเหตุออกมา เหตุตัวนั้นเพิ่นสอนเอาไว้เลย เพิ่นเรียกว่าบริสุทธิธรรมพุ้นเด้ บ่แม่นธรรมดาเด้ เพราะธรรมข้อนี้เพิ่นบอกว่า พระพุทธเจ้าทุกๆ พระองค์ จะเกิดมาในโลกนี้ก็ตาม โลกต่อไปพุ้นก็ตาม จะเกิดอีกก็ตาม อดีตก็ตาม ปัจจุบันก็ตาม อนาคตที่จะมาบังเกิดขึ้นใหม่ก็ตาม จะต้องสอนสามประการนี้ แม่ออกเด้อ จะต้องสอนสามประการนี้ ให้เราได้ข้อวัตรปฏิบัติ ผู้ใดเอาไปปฏิบัตินี่ โอ้ย มันสุดยอดเลยเด้ แม่ออกเอ้ย พ่อออกเฮาทุกผู้ทุกคนนะ ต้องปฏิบัติ ต้องปฏิบัติเอา มันจึงเป็นเหตุแห่งความสุขและความเจริญ ข้อปฏิบัติที่พระพุทธเจ้าเพิ่นสอนตัวนั้นเพิ่นก็บอกว่า สัพพะปาปัสสะอาการนัง ตรงนี้แหละ สัพพะปาปัสสะอาการนัง แปลออกมาว่า ท่านทั้งหลาย จงอย่าไปทำบาปทั้งปวง ทั้งกายกรรม วจีกรรม มโนกรรม อย่าไปทำบาปทั้งปวงเลย จั่งซี้เป็นต้น เมื่อเฮาบ่ทำบาป บาปก็ไม่เป็นของเรา จั่งซี้เป็นต้นเด้ ทีนี้เพิ่นก็บอกว่า กุศลสูปสัมปทา จงทำบุญกุศลให้ถึงพร้อม ทำบุญ ทำกุศล ทำคุณงามความดีให้ถึงพร้อม ทั้งกาย กายกรรมทำดี ซอยเหลือเกื้อกูล ให้ทาน รักษาศีล เจริญเมตตา ภาวนา หยังก็แล้วแต่ล่ะ อันทั้งกายกรรม วจีกรรม คำพูดคำจา อันที่มันจะเป็นประโยชน์ ก่อเกิดประโยชน์ บ่ให้โทษ เว้าออกมาแล้วรู้สึกเป็นมิตรเป็นสหาย เว้าแล้วมันรู้สึกว่าไพเราะเพราะพริ้งในหูในโสตอิหยังของเฮานี่แหละ อันนี้คำพูดคำจา ไม่พูดส่อเสียด ไม่พูดคำหยาบ ไม่พูดเพ้อเจ้อ ไม่พูดเหลวไหล ไม่พูดโกหกมดเท็จอิหยังก็แล้วแต่ นี่ปากของเฮา เมื่อไม่พูดปุ๊บมันก็ไม่เกิดโทษ จังซี่เป็นต้นนะ สจิตตปริโยทปนัง จงชำระจิตใจของตนให้ขาวรอบ ให้ใสสะอาด จิตใจฝึกให้ดีๆ นี่เฮามาฝึกจิตใจนำเด้ กายเฮาก็มาฝึกอยู่นี่ มีข้อวัตรปฏิบัติ วาจาเฮาก็มาเว้าด้วยดีต่อกันและกัน นี่คือว่ามาปฏิบัติธรรม แล้วก็จิตใจเฮาฝึกมัน ฝึกให้เกิดความสงบ เบื้องต้นเพิ่นก็พาฝึกกำหนดซะก่อน หายใจเข้าพุท หายใจออกโธ นี่ฝึกเป็นเบื้องต้น เบื้องต้น เพื่อจะหล่อหลอม หลอมรวมจิตใจของเฮาที่มันฟุ้งซ่าน แต่ก่อนเฮาบ่เคยกำหนด แต่ก่อนบ่เคยกำหนด หายใจเฮาก็หายใจถิ่มไปซื่อๆ ถิ่มไปซื่อๆ นี่นะ มันบ่ได้กำหนดจักเทื่อ บัดนี้มากำหนด เป็นหยังจะให้กำหนด เพื่อสิให้จิตใจของเฮานี่ มันเข้ามาสู่นี่ เข้ามาหาตัวเอง ส่วนมากมันออกไปเด้ ส่วนมากมันออกไป บ่เห็นบ่ธรรม คำสอนของหลวงปู่ ที่หลวงพ่ออ่านให้ฟังนั่นแหละ หลวงปู่เพิ่นสอน สอนเฮาสอนสั้นๆ สอนง่ายๆ บ่ได้ลึกลับซับซ้อนอิหยังเลย สั้นๆ ง่ายๆ มีหยังแน่ อยู่นำกันบ่ให้ฮักกัน นั่นแหละ อยู่นำกันบ่ให้ฮักกัน อยู่นำกันบ่ต้องไปซังกัน เพิ่นว่าจังซั่นนะ เพราะหยัง แต่ละคนให้เบิ่งตัวเอง เบิ่งแล้วก็เบิ่งจนเห็น ให้เห็นตัวเอง สุดท้ายในตัวเองก็บ่มีหยัง เพิ่นว่านี่ บ่มีคน เพิ่นว่า จังใดเพิ่นจังว่าจังซั่นน่ะ เว้าภาษาธรรมเพิ่น ภาษาธรรมว่าบ่มีคน ให้เห็นแค่ธาตุทั้งสี่ ธาตุทั้งสี่มีหยังใน ธาตุดิน ธาตุน้ำ ธาตุลม ธาตุไฟ เพิ่นว่า นี่ หลวงปู่เพิ่นอยู่กับธรรมข้อนี้ อยู่มา อยู่มา เข้าใจธรรมข้อนี้ จนบ่ฮักไผ จนบ่ซังไผ จิตใจมันใสสะอาด ที่บัดมันจิตใจเพิ่นใสสะอาด บ่มีเวร บ่มีภัย เพิ่นบ่ได้สร้างกรรมสร้างเวร กายกรรมบ่ได้สร้างกรรม คันแม่นสร้างก็เป็นกุศลกรรม คือกรรมดี เพราะเข้าใจในเรื่องธาตุเรื่องขันธ์ บ่พามันไปทำบาปจังซี่นะ แต่สำหรับพวกหมู่เฮา โอ้ย บ่ดีใจก็ต้องเสียใจล่ะ บ่เสียใจก็ดีใจอยู่หั่นล่ะ เดี๋ยวบ่ฮักก็ซัง บ่ซังก็ฮักอยู่หั่น โอ้ย คันได้ซักก็ไปซักคักคัก โอ้ย ตาแดงตาดำ แจ๊บ มึงตายกูก็สิบ่ไปเผามึง มึงไปตั้งแต่กูสิบ่เหยียบฮอยมึง ไปจังซั่นเด้ นั่นน่ะเป็นจังซั่น ลักษณะของโลก หนึ่ง เป็นคนโกรธง่าย สอง เป็นคนผูกโกรธเอาไว้ เอ้ย มันก็ส่ำเอาไฟไว้ในเจ้าของ ส่ำเหยียบหนามแล้วบ่บงออกไม่ออกเอ้ย มันสิดีน่ะ จังว่าเพิ่นให้ถ่ายถอนออก อารมณ์สิ่งที่มันบ่ดีทั้งหลายทั้งปวงเหล่านั้น อย่าเอามันไว้ เพราะถ้ามันมีแล้ว เหมือนเชื้อโรคเด้ เหมือนเชื้อโรค มันสิกระจาย มันก็สิกระจาย มันก็สิพอกพูน พอกพูน เอา ถ้าสมมุติว่าเฮาคิดบ่ดีกับผู้นี้ คิดบ่ดีแล้วก็คิดบ่ดี แล้วเดี๋ยวก็บ่ดี บ่ดี บ่ดีไปเรื่อยๆ เมื่อคิดบ่ดีกับคนนี้ แล้วต่อไปไปเห็นผู้นั้นบ่ดีก็คิดบ่ดีกับเขาไปอีก มันก็สิไปจังซี่เรื่อยๆ เพราะหยัง มันบ่ดีอยู่ในใจนี่แล้ว มันบ่ทันได้เอาออกเลยในใจนี่นะ ในที่สุดมันก็จะเป็นนิสัยบัด ในที่สุดมันจะเป็นอุปนิสัยพอกพูน เพิ่นว่า เต็มอยู่หั่นเลย เต็มอยู่หั่น เต็มอยู่หั่น โอ้ เป็นสิ่งที่บ่ดี ถ้าสิ่งที่ไม่ดีอยู่ในหัวใจ อยู่ในตัวเรา โอ้ย อยากเจริญหรือเจริญไม่ได้ เพิ่นบอก เจริญบ่ได้ เจริญบ่ได้ สิ่งที่บ่ดีบัดนี้ มันสิเป็นเครื่องชักจูงเด้ มันสิเป็นเครื่องชักจูง นำพาสิ่งที่บ่ดีมา นี่มันสินำพามาเลย มันเป็นจังซั่น หลวงพ่อเคยเว้าประจำ เขาไปต่อนก เขาบ่ได้เอาไก่ไปเด้ เขาเอานกไปต่อ อยากได้เป็ด เอาเป็ดไปต่อเป็ด อยากได้ปลา เอาปลาไปต่อปลา มันเป็นจั่งซั้น ผีต่อผี สิ่งที่ไม่ดีต่อสิ่งที่ไม่ดี มันจะมาจั่งซั้นเด้ ถ้าเฮาฝึกให้มีคุณธรรมของเทวดาและมนุษย์ มีความละอายต่อบาป ฝึกเป็นผู้มีคุณธรรม เมื่อมีคุณธรรมแล้วนั่นแหละ ธรรมของมนุษย์และเทวดามี มันก็สิต่อมนุษย์และเทวดาเข้ามา ต่อโชค ต่อวาสนา ต่อบารมีเข้ามาเลย นี่มันสิเป็นลักษณะจั่งซั้นเด้ ฉะนั้นพวกเฮาทั้งหลายเบิ่งเจ้าของเด้อ ให้เห็นอุปนิสัยปัจจัยของตัวเอง ต้องภาวนาเบิ่งคักๆ เด้ จิตใจนี่มันละเอียดอ่อน มันจึงสิเห็นอุปนิสัยปัจจัยของตัวเอง ถ้าเห็นแล้วเฮาฝึกมันได้ ถ้าบ่เห็นก็สิว่าเจ้าของดี ดี ดีอยู่ เพราะปานนั้นเด้ ผู้อื่นขี้ฮ้าย ขี้ฮ้าย มันสิเป็นไปในลักษณะจั่งซั้น ฉะนั้นให้ดูตัวเองเด้อ ชีวิตนี้มันน้อยนักเด้ญาติโยมเด้อ ชีวิตนี้น้อยนัก บางคนไปวัดก็ไปดู บางคนทำบุญก็เหมือนจะได้บุญ บางคนให้ทานก็ให้หลาย แต่การกระทำนั้นกลับเป็นความเศร้าหมอง เพราะจิตใจมันไม่ดี จั่งซี้เป็นต้นเด้ จิตใจนี่บ่ดี ให้ก็ให้อยู่ทาน ไปก็ไปอยู่วัด แต่ไปทำบาปอยู่ที่วัด แต่ว่าทำทานกลับเป็นบาปกับทาน จั่งซี้เป็นต้นเด้ คือสิได้บุญแต่บ่ได้ มันเป็นลักษณะจั่งซั้น ฉะนั้นให้ตรวจสอบตัวของตัวเอง โดยเฉพาะจิตใจเด้ โดยเฉพาะจิตใจของพวกเราเด้อ ดูมันดีๆ พยายามดูดีๆ อย่าปล่อยปละละเลย ชีวิตนี้น้อย พระพุทธเจ้าเพิ่นให้พิจารณาตรงนี้ พิจารณาที่ตรงนี้ แล้วเฮาสิเข้าใจในเรื่องอุปนิสัยปัจจัยอิหยังต่างๆ นานา ยกขึ้นมา เวลาเข้าไปวัด ไปปฏิบัติ ไปภาวนา ได้แนวทางแล้ว เอามาคิดเลย พระพุทธเจ้าเพิ่นสอนห้าประการ ห้าประการให้ดูอยู่บ่อยๆ พระสงฆ์เพิ่นก็พาเฮาสวดอยู่บ่อยๆ เด้ แม่ออก ให้เฮาเบิ่งตัวเอง สวดจั่งใด อภิณหปัจจเวกขณะ อภิณหปัจจเวกขณะ เป็นสิ่งที่จะต้องพิจารณาอยู่เนืองๆ ทุกคน ทุกคนจงพิจารณาอยู่บ่อยๆ จงพิจารณาอยู่เนืองๆ ซึ่งหยัง หนึ่ง เพิ่นบอกว่า ชราธัมโมหิ ชรังอนัตถิโต ให้เบิ่งเจ้าของว่า เรามีความแก่เป็นธรรมดา จะล่วงพ้นความแก่ไปไม่ได้ เกิดมาแล้วมันสิแก่ไป แก่ไป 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 บ่หยุดดอก บ่หยุดดอก แก่ไปเรื่อยๆ แก่ไปเรื่อยๆ เฮาเดินทางแต่ละมื้อแต่ละวัน กินดื่มทำพูดคิด ยืนเดินนั่งนอน ไปหาซึ่งความแก่ เอ้า ต่อมา เราจะต้องมีความเจ็บเป็นธรรมดา พยาธิธัมโมหิ พยาธิงอนัตถิโต เรามีความเจ็บไข้เป็นธรรมดา จะล่วงพ้นความเจ็บไข้ไปไม่ได้ เบิ่งดีๆ หลายคนบ่เคยเบิ่ง เวลาเจ็บนั่นปวดนี่ โอ้ย พุ้นล่ะ คิดไปตั้งแต่ผีสางนางไม้ ดีบ่ดีบัดนี้ พุ้นว่าไปตีฮอดผีปู่ผีย่าผีตาผียายพุ้น ปู่ย่าตายายหยังสิบ่เฮ็ดลูกเฮ็ดหลาน ก็บ่คิดปานนั้นนี่ นั่นเป็นจั่งซั้น มันผิดปู่ผิดย่าผิดตาผิดยายตินี่ เพิ่นว่า ผีปู่ย่าตายายมาเฮ็ด ผาดว่าไปหั่น โอ้ย คือ ผู้ลางคนเพิ่นว่าคือตัวละ เพิ่นเว้าคือ เพิ่นว่า จักมันคือส่ำใด หมู่จักหั่นเชื่อแล้ว เป็นหยังจั่งเชื่อน่ะ เพราะว่าเฮาบ่ได้ฝึกจิตใจนี่ ให้มันมีสติมีปัญญา แล้วก็เข้มแข็ง เป็นตัวของตัวเอง ผู้นั้นเว้า ผู้นี้เว้า ก็เลยเชื่อกันไปจั่งซี้นะ ฉะนั้นจงเอาตัวนี้ไปพิจารณา ว่าเรามีความแก่เป็นธรรมดา เรามีความเจ็บเป็นธรรมดา ต่อมา ต่อมา ต่อมาอีก บาดนี้ เพิ่นก็บอกว่า มรณะธัมโมหิ มรณังอนัตถิโต เรามีความตายเป็นธรรมดา จะล่วงพ้นความตายไปไม่ได้ เกิดมาแล้วต้องแก่ เกิดมาแล้วต้องเจ็บ เกิดมาแล้วต้องตาย ต้องตาย เฮาเบิ่งคักๆ มรณสติ ให้พิจารณาถึงความตายเป็นอุบายแห่งปัญญา เบิ่งมันเรื่อยๆ เบิ่งมันเรื่อยๆ เบิ่งไปเบิ่งมาจนเห็น เห็นจนเป็นของธรรมดาบาดนี้ ในที่สุดสิมีที่พึ่งได๋ คันผู้ใดคิดเป็นถึงความเกิด ความแก่ ความเจ็บ ความตายนี่ โอ้ เฮาสิได้ธรรมะเป็นที่พึ่ง จิตใจแทนที่สิฮ้องโฮโกสังกาเป็นนั่นเป็นนี่ก็ โอ้ย เห็นมันละ เกิดมามันก็ต้องเป็นจั่งซี้ จั่งซี้เป็นต้น อ้าว ต่อมาอีกนะ ต่อมาอีกว่า เราจะต้อง พลัดพรากจากสิ่งทั้งปวงไป เบิ่งปู่เฮา เบิ่งย่าเฮา เบิ่งตา เบิ่งยาย เบิ่งคนทั้งหลายที่ตายจากเฮาไปนั่น ตายก่อนเฮาไปนั่น เขาเอาหยังไปนำแน่ บ่มีเลย บ่มี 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 เราจะต้องละสิ่งทั้งปวงไป เฮาก็คือกันกับผู้นั่นละ เบิ่งหลวงปู่ใหญ่เฮา 102 ปี แล้วท่านเอาอะไรไป ไม่มีเลย จังซี่เป็นต้นเด้ ให้มันเห็น พิจารณาเบิ่งให้มันเห็น จังซี่เด้ ว่าเราจะต้องละทิ้งสิ่งทั้งปวงไป สุดท้าย บาดนี้สุดท้ายเพิ่นก็บอกว่า เรามีกรรมเป็นของของตน มีกรรมเป็นผู้ให้ผล มีกรรมเป็นแดนเกิด มีกรรมเป็นผู้ติดตาม ใครทำกรรมใดไว้ ดีก็ตาม ชั่วก็ตาม บุคคลนั้นจะต้องได้รับผลกรรมนั้นสืบไป บ่เว้นแม้แต่เฮาคือกันได๋บาด บ่เว้นแม้แต่เฮา ถ้าเฮาเฮ็ดกรรมดีแน่นอนดีเป็นของเรา เราทำบุญ บุญเป็นของเรา ต้องเกิดความสุข จะอยู่ภพใดภพใดก็แล้วแต่แหละ บ่ได้ขอ แต่มันจะเกิดขึ้นมาเอง ด้วยการกระทำ ด้วยคำที่พูด ด้วยจิตที่คิดของเรา ที่ให้ทานนี่แหละ ที่รักษาศีลนี่ ที่เจริญเมตตาภาวนานี่ จังซี่เป็นต้นได๋ ต้องมั่นใจจังซั่น ทำบุญด้วยความมั่นใจ ทำบุญด้วยความจริงใจ ทำบุญด้วยความอ่อนน้อม ทำบุญด้วยจิตใจที่ใสสะอาดบริสุทธิ์ จังซี่เป็นต้นเด้ บุญมันจึงจะเป็นบุญมหาศาล เป็นบุญที่ยิ่งใหญ่ เป็นบุญที่ไม่เศร้าหมอง จังซั่นเป็นต้นเด้ เฮาต้องทำบุญให้ได้ ว่าจังซั่น เกิดมาในชาตินี้ สิ่งไหนที่มันเป็นบาป ที่เฮาเคยทำ อย่าไปทำมันอีก จังซี่เป็นต้น เพราะบาปมันจะทำมาซึ่งความทุกข์ เฮ็ดให้เฮามีความทุกข์ มีความทรมาน เกิดมาง่อยเปลี้ยเสียขา บ้าใบ้เสียจริต วิกลวิการอิหยังต่างๆ นานา เพราะบาปทั้งนั้นแหละ บาปนี่ไผเป็นผู้ทำ เฮาแหละ กี่ภพกี่ชาติบ่ฮู้ ชาติใดบ่ฮู้ เพราะเฮาระลึกอดีตชาติไปบ่ได้เลย ฉะนั้นเมื่อมาปฏิบัติภาวนาแล้วจิตใจผ่องใสแล้วเบิ่งมันคักๆ ว่า อุ้ย บาปนี่มันบ่เป็นตาเฮ็ดอีหลีเด้นี่ ถ้าเฮ็ดแล้วต้องหยุดไว้เลย จงหยุดไว้ เฮานี่ล่ะที่หยุดมันได้ จังซี่เป็นต้น แล้วก็พยายามสั่งสมเอาบุญกุศลคุณงามความดี เพราะชีวิตที่เฮาจะได้สั่งสมบุญกุศลไปนี่ มันหน่อยเด้ นี่ ค่อยไปละ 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 แต่ละคน แต่ละคน 30 ปีผ่านมา 40 ปี 50 ปีแล้ว อย่าประมาท อย่าสิคิดว่า โอ้ย บาปบ่หลายดอก เฮ็ดหน่อยๆ หนึ่ง ถ้าสั่งสมไป สั่งสมไป มันก็สิหลายขึ้น ฉะนั้นชีวิตของพวกหมู่เฮาที่เฮ็ดบาปเฮ็ดกรรมอิหยังต่างๆ นานา ต้องเบิ่งมันดีๆ เด้ พยายามเบิ่ง ต้องเบิ่ง คันบ่เบิ่งบ่เห็นเด้ เดี๋ยวจะเฮ็ดบาปก็ว่าเป็นบุญ เฮ็ดบุญว่าเป็นบาปอยู่ เพราะปานนั้น ฉะนั้นการฟังธรรมะจึงเป็นสิ่งที่ยิ่งใหญ่ กาเลนะธัมมัสสวนัง เอตัมมังคลมุตตมัง การฟังธรรมะนี่ โอ้ เป็นมงคลแก่ชีวิต เป็นมงคลแก่ชีวิต เพราะธรรมนี้แหละจะทำให้เจริญ เฮาสิเฮ็ดให้เกิดสติ เกิดปัญญา อิหยังต่างๆ ฮู้จักบาปบุญคุณโทษนรกสวรรค์ ได้ยินได้ฟังจากปากครูบาอาจารย์พระเจ้าพระสงฆ์ เพิ่นชี้เพิ่นแนะ โอ้ย ดีหลายตั๊ว เป็นบุญแท้เด้ ธัมมัสสวนามัยบุญ บุญเกิดขึ้นด้วยการฟังธรรม บ่แม่นฟังแล้วอยู่เฉยๆ เฮาสิได้บุญ บ่แม่น ฟังแล้วเฮาได้ข้อคิดนั่นบุญเกิดขึ้นกับเฮาแล้ว จังซี่เป็นต้น จังว่ายายหนึ่งอยู่บ้านหลวงพ่อ อันนี้ลาวบ่เข้าวัดฟังธรรม บ่จำศีล บ่ไปเจริญเมตตาภาวนาหยัง แต่ว่าลาวก็มีเฮือนหลังใหญ่ มีเงินมีทองพอประมาณ อยู่มาอยู่มาลาวก็เอาเงินไปปล่อยให้ผู้นั้นผู้นี้ ผู้นั้นมายืม ลาวก็บอกว่าดอกเท่านั้น ดอกเท่านี้เด้อ ลาวก็ว่า โอ้ย ลาวเอาดอกแพงแพงๆ เลย อยู่มาอยู่มาบัดลาวป่วยลง ป่วย ป่วยลง บ่คิดหยัง คิดแต่เรื่องเจ้าหนี้ บัดสิตายเข้าเด้ บัดสิตายเข้าพุ้น มันเกิดขึ้นมาเลย ผู้นั้นก็เป็นหนี้อยู่หั่น ผู้นั้นก็เป็นหนี้อยู่หั่น ลูกบ่ทนสิแล่นไป ตอนลาวละเมอเพ้อป่วงขึ้นมา บัดสิตายเข้าคักๆ ดิ้นไปดิ้นมาก็คิดออกแล้ว พู้น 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 อยู่เฮือนพู้นก็มีเด้อ 400 ลาวก็ว่า ดิ้น ดิ้น ดิ้นไปทางนี้ พุ้น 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 เฮียนพุ้นก็ 300 โอ้ย ลูกก็เลยมาร่วมกันบอกว่า คันซั่นเก็บเงินออกมา เฮาบ่ต้องแล่นไปดอก ว่าซั่นว่า คันลาวบอกมา ฟ้าวเอาให้ลาว เอาให้ปุ๊บ ลาวก็ยัดใส่เสื้อกะแหล่งลาว เอามาลาวก็กำใส่เสื้อกะแหล่งลาว ไปมา ไปมา ดิ้นไปดิ้นมา กอดเงินไว้จังซี่นี่ กอดเงินไว้จังซี่ ต้องปะแงบ ปะแงบ ปะแงบ ปะแงบเขาเลย ตายจ้อย โอ้ย จะตายไปแล้ว มันจักสิไปเกิดเป็นอีหยังน่ะ บ่ได้เป็นคนดอก หลวงพ่อว่านะ บ่พ้นตุ๊กแกดอก คือมันขี้เกียจหมุนบ่จัก มันสิไปเป็นจังซั่น อยู่นำขอกแคแจฮั้ว อยู่นำหม่องหั่นหม่องนี่ไปแล้ว ตายโดยอุปาทาน เรียกว่าตายด้วยอุปาทาน โดยความยึดมั่นถือมั่นคักๆ เนี่ย มันสิเป็นลักษณะจังซั่น อันนี้ก็ระมัดระวังเด้พวกหมู่เฮา ตายไปเนี่ย เห็นบ่หลวงปู่ใหญ่เฮา โอ้ย ก่อนเพิ่นสิละสังขาร 2 ปี เงียบ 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 จักทุกข์จักฮ้อนจักหยัง ผู้ใดสิอุ้มไปไส สิพาไปไส เงียบ ให้ฉันบ่ ให้ฉันบ่ว่า โอ้ นี่จะแม่นนิ่งนะ นิ่งคักๆ เลย 2 ปี จนวาระสุดท้ายก็ไปแบบนิ่งๆ โอ้ ผู้มีบุญมันก็เป็นลักษณะจังซั่น ควบคุมตัวเองได้ หรือบ่ได้ควบคุมหยังเลย แต่ว่ามันเป็นความบริสุทธิ์ มันสิเป็นลักษณะจังซั่น ด้วยความบริสุทธิ์ โยมแม่หลวงพ่อคือกัน โอ้ ไปจำศีลอยู่นำหลวงปู่ใหญ่นี่โดน ไปจำพู้น พู้นย่างไปฟังเทศน์หลวงปู่ชาอยู่วัดป่าโพงพู้นเด้ บ่แม่นธรรมดา ที่สุดบัดใกล้วาระสุดท้ายแล้วก็สบาย สบาย แล้วก็นอน โตงอๆ แล้วเหยียด เหยียด เหยียดจนซื่อคิงนิ่ง เหยียดซื่อคิงนิ่ง แล้วบัดสิไปแล้วก็บอกว่า สัพเพธัมมาอนัตตา แล้ววะ นี่โยมแม่เด้ โยมแม่ นั่นน่ะผู้ได้ยินได้ฟัง ผู้ได้ฝึกได้หัด ผู้มีศีล ผู้มีธรรม ตายไปกับศีลกับธรรม จังซี่เป็นต้นเด้ ฉะนั้นต้องฝึกเด้พวกหมู่เฮาเด้อ ดีแล้วที่เฮาได้มาเฮ็ดจังซี่ ทานบารมีฝึก เป็นผู้ให้ทาน จิตใจกว้างขวาง ทานบารมี ศีลบารมี ฝึกเป็นผู้มีศีล บ่ฮะ ว่าให้เฮาเว้าว่าหั่น สึกออกแล้วจากศีลแปดมาเป็นศีลห้า ปัญญาบารมี ฝึกเป็นผู้ใคร่ครวญ เมตตาบารมี ฝึกให้เจ้าของนี่มีเมตตากรุณา อย่าให้จิตใจของเฮานี่มันเร่าร้อน บ่ให้มีเวรมีภัยกับไผ บ่ให้เวรภัยมาหาเฮา เฮาเป็นผู้บ่มีเวรบ่มีภัยกับไผ จังซั่น ฝึกแผ่เมตตาไป แผ่เมตตา แผ่เมตตานี่บ่แม่น สัพเพสัตตาสุขิตาโหนตุ เป็นจะสร้างเนาะ ระวังเด้แม่ออก โอ้ หลวงพ่อเคยเห็น อยู่พุ้นน่ะ เคยเว้าให้ฟัง เคยเว้าให้ฟัง เข้าวัดมาตั้ง 10 ปี ยายตุ้มซื่อลาว เข้าวัดมาตั้ง 10 ปี สมัยนั้นหลวงพ่อเป็นเณรน้อย แต่ว่าลาวก็ไปวัดนี่ โอ้ย จะแม่นเป็นตาออนซอน ผู้เฒ่าผู้แก่สมัยนั้นนะ บ่มีรถมาจังซี่เด้ หาบ ผัวกับเมียไปนำกันน่ะ หาบสิ่งหาบของ หาบข้าวน้ำท่ามปลา หาบ แม่ออกนี่เป็นผู้หาบ พ่อออกก็ถือนั่นถือนี่ซอยกันไป ขึ้นเขา โอ้ เป็นคู่ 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 เป็นคู่ไปเด้ เพิ่นพากันไป ชวนกันไปวัด คู่หัวผัวเมียเพิ่น แม่ออกกับพ่อออกนั่นนะ พากันไปทำบุญทำทาน ปฏิบัติภาวนา เป็นตาได้บุญ แต่ว่าก็จังว่า มันเหมือนเป็นตาได้อยู่ แต่มื้อหนึ่งบัดนี้ สวดมนต์ทำวัตรเสร็จเรียบร้อย นี่แหละ เดือน 11 12 ลมมันว้อยๆ ว้อยๆ ว้อยๆ นี่แหละ ลมมันลมๆ บัดนี้สวดมนต์ทำวัตรเสร็จเรียบร้อยแล้ว ย่างออกมาจากศาลา ย่างออกมาจากศาลา งูกระบะ มันโตส่ำอีโป้ นี่อีโป้นี่ล่ะ ส่ำนี่ก็ใหญ่เติบเด้ ส่ำนี่ก็มีพิษตอดถึงตายเด้ เป็นโตกระบะขมุก โตคือโตอีผุก อันต้นอีผุก ฮู้จักบ่ต้นอีผุก นั่นแหละ ต้นอีผุกอีหลอกนั่น โตมันคือจังซั่นน่ะ ก็แล่นมาทางหน้า แม่ใหญ่ตุ้มลาวเห็น ลาวก็ฟ้าวไปเอาก้านไม้กวาด ไม้กวาดก้านบักพร้าว เฮ้ย แม่ใหญ่นี่ลาวสิเฮ็ดหยังน้อ ลาวก็ย่างวับวับวับมาโลด เห็นลาวเล็งอยู่คักๆ อยู่นี่ บับโลดนะ ตีหัวงู สัพเพสัตตาสุขิตาโหนตุ ลาวว่า ไปสู่ที่ชอบที่ชอบเด้อมึงเด้อ เพิ่นว่า เฮาก็ท้วงเลย ลาวเอาขึ้นมาแล้วมันตายแล้ว ลาวต่อยขึ้นมา เฮาก็เลยถาม เฮ็ดหยังล่ะแม่ยายตุ้ม โอ้ย ข้าน้อยแผ่เมตตาให้งู เพิ่นว่า มันถืกบ่แม่ออก มันบ่ถืกเด้แนวนั้นนี่ ระวังพวกหมู่เฮานะ มันปาณาติบาตคักๆ เด้นั่น ฆ่าสัตว์ตัดชีวิตเด้นั่นน่ะ บ่ถืก บ่ถืก ตัวนี้บ่ถืกเด้อ ฉะนั้นพวกหมู่เฮา ชีวิตบ่ได้ยืดยาวคือหลวงปู่ใหญ่เฮาเด้ หลวงปู่ใหญ่ โอ้ย 81 พรรษา หรืออาจสิ 82 ก็ได้ เฮาก็จำบ่ได้ดี แม้แต่อายุเพิ่นนะ สมัยหนึ่งเพิ่นเคยเว้าให้ฟังว่า เฮาแล่นได้พุ้นใด เพิ่นว่า เฮาย่างหันพุ้น แม่จึงไปแจ้งทางอำเภอ เพราะว่ามันไปยาก จั่งซี้เป็นต้น มันไปยาก อันเขาถามก็จำบ่ได้ ก็ว่าไปเรื่อยๆ บาดนี้ มื้อเกิดนั่นนะ มื้อเกิด มื้ออาจสิพุ้นแล้ว 102 103 104 พุ้นก็บ่ฮู้จักนั่นนะ เป็นจั่งใดก็แล้วแต่ แต่ว่า โอ้ย ชีวิตของเพิ่นเป็นตาออนซอน จั่งซี้เป็นต้นนั่นนะ ฉะนั้นพวกหมู่เฮาเมื่อมีโอกาสมาเฮ็ดจั่งซี้ล่ะ โอ้ ดีหลาย คิดเบิ่งคักๆ เด้อ พุ้น พุ้น ดัง อยู่ทางชายแดน หลวงพ่อก็ยังคิดบ่ถึงเด้ ว่าไทยกับเขมรสิมาลบราฆ่าฟันกัน ยิงกัน บ้านแตกสาแหรกขาด ไปเห็นคนอพยพแล้วก็ โอ้ย สลดสังเวชในใจ สลดใจ สลดใจตั๊ว ได้ยินเสียงปืนเขายิงออกมาก็สลดใจ สลดใจ ฆ่ากันแกล้งกันจั่งซี้ นั่นแหละ มันสิเกิดขึ้น นี่คือ ชีวิตังเม อนิยตัง ชีวิตไม่เที่ยง เป็นไปได้ อย่างแผ่นดินถล่มอยู่กรุงเทพฯ จั่งซั้น เป็นไปได้ เครนล้มลงมาใส่รถไฟ เป็นไปได้ เป็นไปได้ จั่งซี้เป็นต้น คือเจ้าอาวาสวัดป่าวิเวกนั่นแหละ ที่อาตมาได้ไปอยู่หั่น นั่นติล่ะ ลาวก็เลยบ่ได้ฮู้เด้ ว่าลาวสิตาย พุ้น เจ้ากรรมนายเวรอยู่เทิงต้นไม้พุ้น พี้ส่ำขาพี้ ง่าไม้พะอุง ไปนั่งลงปั๊บก็วิดบึ้มลงมาโลด แม่นแท้ๆ เลยนี่ หม่องมันนี่แม่นเลย นั่นน่ะเป็นจั่งซั้น เจ้ากรรมนายเวร เวรกรรมของไผของมัน จั่งซี้เป็นต้น ฉะนั้นพยายามได้พวกเฮา ฝึกสติให้ดี อย่าไปพลั้งพลาดพลั้งเผลอ ทำด้วยกาย ทำด้วยวาจา ทำด้วยจิตด้วยใจ การทำลงไปแล้วบ่แม่นของไผเด้ เป็นของเราเด้ สิบอกให้ คันมันเป็นก็ให้มันเป็นกุศลกรรม กายกรรม วจีกรรม มโนกรรม เป็นกุศลกรรม กรรมที่ดี กรรมที่เป็นบุญที่จะนำให้เรานี่เจริญรุ่งเรืองด้วยอายุ วรรณะ สุขะ พละ พุ้นใด จั่งซี้เป็นต้น ฉะนั้นพวกหมู่เฮาได้ยินได้ฟังแล้วก็จดจำเอาไว้เด้อ ก็ขอให้กำลังใจ ขออนุโมทนากับพวกหมู่เฮา ที่ได้มีโอกาสได้มาสั่งสมบุญกุศลคุณงามความดีบารมีธรรม ทั้งกายกรรม วจีกรรม มโนกรรม ก็ขออย่าประมาท ให้ตั้งอกตั้งใจสร้างคุณงามความดีต่อไป สร้างบุญสร้างกุศลต่อไปเรื่อยๆ จนกว่าชีวิตของเฮาสิหมดลมหายใจ ฉะนั้นมื้อนี้อาตมาได้แสดงธรรมมาก็คิดว่าสมควรแก่กาลเวลา ขออำนวยอวยพรให้พวกเฮาผู้มาสร้างบารมี ก็ขอให้บุญบารมีปกป้องคุ้มครองปกปักรักษา นำพาความเจริญมาสู่เฮา จงทุกท่านทุกคนเทอญ สาธุ ญาติโยมเตรียมตัวนั่งคุกเข่าเพื่อทำเคารพหลวงพ่อ พร้อมแล้ว กราบ ที่แสดงธรรมจบลงไป